মাতলা বাগান के जंगलतली অঞ্চল में আহি আনি দেখতি যে এই অঞ্চলটাকে চাহ শ্রমিক রাজকে যুগ যুগ ধরকে দখল করে অহা ভূমি উচ্ছেদ করকে অইল ইন্ডিয়া লিমিটেডে অইল খাত নির্মাণ করে লেহে। আর ওই খাতির ইয়াকে স্থানীয় রাইজকের সঙ্গে আজ হামনিকের আলোচনা হলে আর স্থানীয় রাইজে যথেষ্ট সহায় সহযোগ করকে এটা একটা রাজুয়া সভা অনুষ্ঠিত করে খাতির সহায় করলে। আজকের আলোচনাকের মূল দাবি হলে যে স্থানীয় জনগিলা রাস্তা পদুলিয়া है, ওগুলা অয়েল ইন্ডিয়া তরফ সে অতি শীঘ্র নির্মাণ করে লাগে। ইয়াকে জনগিলা মন্দির আহে, ক্লাব আহে, ফিল্ড আহে, অয়েল ইন্ডিয়াকের সামাজিক উন্নয়ন পুঁজি সে ওগুলা নির্মাণ করে পিছে, যাতে হিয়া অইলে কাম কৰক। আৰু লগতে হিয়া যোনগিলা সংস্থাপন হয়, এই সংস্থাপন যাতে স্থানীয় ৰাইজ বা স্থানীয় যুৱক যুৱতী সকে অগ্ৰাধিকাৰ পায়, ওপৰ খাতিৰ আজ हमनी আটসা, এসিমেস, শ্রমিক ইউনিয়ন সব এক হইকে রাজুয়া সভা में সিদ্ধান্ত নেওয়া হয়। हमनी আশা রাখতি যে আগন্তুক हमनी যি সিদ্ধান্ত মঙ্গলবার ফজরে 10টা বজা ডিসি কে লগ ধরে সিদ্ধান্ত আহে, উপর পিছে অইল ইন্ডিয়া কে কাগজ প্রেরণ করা হয়। উপর কেইদিনমান পিছে, অর্থাৎ অহা সোমবার তক যদি কোনো একটা result oil India আর ডিব্ৰুগড় জেলা প্রশাসন যদি এই স্থানীয় রাইজকের সমস্যাকে লেকে সমাধান করে ব্যবস্থা নাই করি, হলে অনাগত দিন में হিয়াকের অয়েল ইন্ডিয়াকের সম্পূর্ণ কামকাজ বন্ধ করে দেওয়া হয়। ওই খাতির हमनी আজকের রাইজকের সঙ্গে ভিডিও যোগেদি যেগুলা কর্তৃপক্ষ আহে, উসকে हमनी জানালি হলে।